Hasteni topasili dophani rwng swrwngnai tei swrwngnaijwksongno swrwngmungo kha thangsarina bagwi jora jora rwngnok tei rwngnok kotorrogo dalbidalni yapri naharjagwi tongo hasteni topasili dopha hamkrai tangbedeni bwkhaktwi. Tabuk hasteni topasili dophani rwng swrwngnairokni bagwi kwtal yapri naharkha tangbedek. Swrangsalo hasteni topasili dopha hamkrai tangbedeni luwajimung bai hasteni BBMC rwngnok kotoro NET SLET coaching center phiyogwi rijakha. Kaisa pandani bisingtwi a coaching center no phiyokjakha swrangsalo. A pando manjakha hasteni topasili dopha hamkrai tangbedeni montri Sudhangshu Das, Tripura Khadi Board ni kwcham chairman Rajiv Bhattacharjee, college ni phwrwngnai okra Doctor Ratan Deb, College Teacher Council ni secretary Doctor Jibon Krishna Patarano khobwi kubuni ojamarok. A salni pando kok narwkna thangwi montri Sudhangshu Das saka, hasteni lekha kwrwng sikla siklirok IAS, IPS wngna bagwi UPSC ni amjokmungo achukna hinkhe Delhi o coaching khlaina bagwi ma thangnai, aboni bagwi borokni coaching ni bagwi kaham yapri naharna bagwi Bharat haphangni thani o koimung khlaikhe bo kha khlaijago, dakti a koimungrok gosimung manai hwnwi saka montri Sudhangshu Das. Aborokno karibo hasteni topasili dophani rwng swrwngnairokni bisingo je rok doctor porina bagwi sep mankha, borokno bisi burumno 4 lakh rang tangbedeni bwkhaktwi rijaknai hwnwi saka montri Sudhangshu Das. তো আমরা SC welfare department সময় সময় এমন উদ্যোগ গ্রহণ করে থাকি। রিসেন্টলি আমরা এমন সিদ্ধান্ত নিয়েছি, আমরা লাস্ট আমার যেটা দিল্লি ভিজিট ছিল, সেখানে আমাদের কেন্দ্রীয় মন্ত্রীর কাছে আমরা সাবমিশন জানিয়েছি যে আমাদের রাজ্যের ছেলেমেয়েরা যারা আইএএস, আইপিএস কিংবা ইউজিসি ক্র্যাক করতে চায়, তাদের জন্য দিল্লিতে তাদের থাকার ব্যবস্থা করা এবং তাদের কোচিং প্রদানের জন্য ব্যবস্থা ভারত সরকার করে, তার জন্য আমরা ভারত সরকারের মন্ত্রীকে আমরা আবেদন জানিয়েছি, ডিপার্টমেন্টকেও আমরা রেগুলার চিঠি দিচ্ছি। আমরা এটাও অনুরোধ করেছি, অ্যাটলিস্ট দিল্লিতে না হলে আমাদের রাজ্যে যেন সেই ব্যবস্থা তৈরি করে বা বাইরে থেকে ফ্যাকাল্টি আনিয়ে এখানে যেন আইএএস, আইপিএস এর জন্য প্রিপারেশন নিতে পারে, ইউপিএসসির জন্য, তারও যেন ব্যবস্থা করে। তো আমরা আশাবাদী হয়তো আগামী কিছুদিনের মধ্যে একটা পজিটিভ আমরা রেজাল্ট পেতেও পারি। কতজন জানেন আমি জানি না, আমাদের SC welfare department যারা ডাক্তারি পড়তে চায়, সে যদি SC category student হয়, তাকে আমরা প্রত্যেক বছর 4 লক্ষ টাকা করে ফিনান্সিয়াল অ্যাসিস্ট্যান্স দিয়ে থাকি, 4 lakhs per year। অর্থাৎ 5 বছরের কোর্স হলে তাকে আমরা 20 লক্ষ টাকা আমরা দিচ্ছি। ইন এডিশন আমরা 1 লক্ষ টাকা করে আবার one time financial assistance দিচ্ছি, অর্থাৎ বছরে 1 লক্ষ টাকা সে one time financial assistance পায়। এর বাইরে সে যে কলেজে পড়বে, তার জন্য আবার স্কলারশিপ প্রায় 13,000 টাকার মতো আছে। অর্থাৎ যারা বাইরে থেকে গিয়ে পড়ে, তাদের জন্য সম্ভবত 13,000 টাকা, যাদের বাড়ি হয়তো বাড়ি থেকে পড়াশোনা করে আশেপাশে, তাদের জন্য সম্ভবত 7,000 বা 7,500 টাকার মতো আমরা স্কলারশিপ দিচ্ছি। A salni pandao kok narwkna thangwi puilano omo hai yapri kahamni bagwi montri Sudhangshu Dasno hambai yapharkha hoda hamkrai samung khlainai Rajiv Bhattacharjee. Rwngnok kotoro B.Ed ni course chengwi rinani bagwibo koimung khlaikha bo a salo. আমাদের এই রাজ্যের ছাত্রছাত্রীদের আগামী যে ভবিষ্যৎ, সেই ভবিষ্যৎ আরো উজ্জ্বল করার লক্ষ্যে এসসি ওয়েলফেয়ার থেকে সেই স্কিম দেওয়া হয়েছে, এই কলেজকে বেছে নেওয়া হয়েছে। তার জন্য আমি মাননীয় মন্ত্রী শ্রী সুধাংশু দাস মহোদয়কে আন্তরিকভাবে অভিনন্দন এবং শুভেচ্ছা জানাচ্ছি। আমি ছাত্রছাত্রীদেরও বলবো, মাননীয় মন্ত্রীকে একবার করতালির মাধ্যমে উৎসাহিত করা। তো আমি মাননীয় এখানে director of higher education এখানে রয়েছেন, উনিও একটা ভিজিটে, গতবার উনি একটা ভিজিটে এসেছিলেন এটা জায়গা সংক্রান্ত ব্যাপারে। তখনও আমি এটা অনুরোধ করেছিলাম যে এখানে একটা B Ed college জন্য কিছু ক্রাইটেরিয়া রয়েছে। তো সেই ক্রাইটেরিয়া আমরা যখন খোঁজ খবর নিয়েছি, তখন আমরা বোধহয় দেখেছি যে এই grade A, grade A plus grade বোধহয় প্রয়োজনীয়তা আছে। তো তার জন্য কি কি ক্রাইটেরিয়া দরকার, এখানে আমার যিনি পলিটিক্যাল কলিগ রয়েছেন সেখানে, এখানে উনি অধ্যাপক ছিলেন পরিমল দেবনাথ, উনি সেই ব্যাপারে খুব উদ্যোগ গ্রহণ করেছিলেন। আমি বলবো যে মাননীয় অধিকর্তা এখানে রয়েছেন, মাননীয় মন্ত্রীও এখানে রয়েছেন, সুধাংশুবাবু। তো ওনারা খুব পজিটিভ দৃষ্টিকোণ নিয়ে কাজ করছেন। তো এটা করা যায় কিনা, তার জন্য একটা বিশেষ উদ্যোগ যদি আপনারা নেন, আমার মনে হয় তাহলে ত্রিপুরা রাজ্যের ছাত্রছাত্রীদের একটা বিশেষ সুযোগ হবে। সেটা আমার একটা অনুরোধ আপনাদের কাছে রইল। তার জন্য আমার যদি মাননীয় মুখ্যমন্ত্রীর সঙ্গে কথা বলতে হয়, চিফ সেক্রেটারির সঙ্গে কথা বলতে হয়, তাহলে আমি কথা বলবো এবং সেই ব্যাপারে আপনাদেরকে সহযোগিতার হাত বাড়িয়ে দেবো, যাতে এটা একটা টার্গেট বেস করে আমরা নেক্সট সেশন থেকে এটা স্টার্ট করবো। Toposili dopha hamkrai tangbedeni bwkhaktwi hasteni kwbangma rwngswrwngnairok hamkrai manwi tongkha, amo baithango nukjagwi tongo. Bureau Report, Kokkhorang.